헬스조선 상례 서비스 3일의 약속. 네, 여러분 안녕하십니까? 지금 정권 사람들은 아무리 생각해도 이 북한에게 욕을 먹는데 이골이 난 것 같습니다. 아무리 저쪽에서 상스러운 욕설을 퍼부어도 못 들은 척 태평한 얼굴입니다. 이번에는 평양에 있는 무슨 매체의 보도도 아니고 관변단체가 내놓은 성명도 아니고 김정은 위원장의 입이라고 할 수 있는 김여정 여동생이 직접 문 대통령에게 욕설을 퍼부었습니다. 지난 2일 이 한국이 코로나 바이러스 때문에 엄청난 불안과 혼란에 빠져 있는 상황에서 북한이 또다시 초대형 방사포 도발을 했죠. 그러자 그제 청와대는 강한 우려를 표명한다면서 중단을 촉구했습니다. 그러자 이튿날인 어제 김여정이 제1부부장 자격으로 청와대에 전응한 사고방식에 경악을 표한다, 이런 제목으로 담화를 냈습니다. 김여정은 청와대를 향해서 전응한 사고방식, 3살 난 아이들, 겁을 먹은 개가 더 요란하게 짖는다, 딱 누구처럼 내뱉는 한마디 한마디 하는 짓거리 하나하나가 다 구체적이고 완벽하게 바보스럽다, 이런 원색적인 욕설을 쏟아냈습니다. 여기서 도저히 묵과할 수 없는 표현이 하나 있습니다. 참으로 미안한 비유지만 겁을 먹은 개가 더 요란하게 짖는다고 했다, 딱 누구처럼 이라며 여운을 남긴 채 마무리한 부분입니다. 겁먹은 개란 욕설은 그간 한국과 미국을 향한 비난에서 종종 등장했던 표현입니다. 그런데 이번에 더 요란하게 짖는다고 한 것은 분명히 문재인 정부를 두고 한 말인데, 그렇다면 딱 누구처럼에서 누구는 누구를 가리키는 말일까요? 일부 국내 매체는 도널드 트럼프 미국 대통령을 지칭한 것으로 보인다는 분석을 내놨습니다. 과거 북한이 트럼프에게 겁먹은 개라고 한 적이 있는데 이번에는 겁먹은 개가 문 대통령을 지칭하고 딱 누구처럼에서 누구는 트럼프를 뜻한다는 것입니다. 아니면 문재인 트럼프 두 사람 모두에게 들으라고 한 말이라는 그런 분석도 있습니다. 그런데 이 같은 상스러운 욕설을 듣고도 청와대는 공식 대응을 하지 않을 것으로 보입니다. 코로나 바이러스 때문에 극한의 고통을 겪고 있는 국민들로서는 참으로 참담하다고 할 수밖에 없을 것입니다. 대통령이 외국에 갔을 때 그쪽 나라에서 붉은 양탄자를 깔아주는 것은 대통령 개인을 예우하는 것이 아니라 대통령이 우리나라를 상징하고 대표하기 때문에 우리 국민들을 위해서 붉은 양탄자를 깔아준다고 봐야 옳을 것입니다. 마찬가지로 대통령이 원색적인 욕을 먹는다면 그것은 대통령 개인의 치욕으로 끝나는 문제가 아닌 것입니다. 우리가 아무리 코로나 방역 대책에 실패한 문재인 정부를 비판하고 울산 선거 공작에 휘말린 청와대를 비판하고 있지만 어디까지나 그것은 국내의 일일 때 우리끼리 하는 싸움인 것이고, 일단 대문 밖으로 나가면 아무리 미워도 우리 대통령인 것입니다. 그래서 우리 대통령이 북한의 나이 어린 여성에게서 겁먹은 개라는 욕설을 들을 때 우리 국민 마음은 절대 편안하지 않은 것입니다. 불편한 정도를 넘어서 끔찍하고 참남된 심정이 되는 것입니다. 작년에 북한 대남기구인 조국평화통일위원회는 문 대통령을 향해서 정말 보기 드물게 뻔뻔스러운 사람이라고 한 적도 있습니다. 문 대통령이 8.15 경축사를 통해 한반도 평화 프로세스를 계속 추진하겠다고 하자 그것을 발로 걷어차면서 내놓은 말이었습니다. 조평통은 문 대통령의 평화경제 구상에 대해서 삶은 소대가리도 앙천대소할 노릇이라고 조롱했습니다. 심지어 아랫사람이 써준 것을 그대로 졸졸 내리읽는 남조선 당국자라고 문 대통령을 깎아내렸죠. 문 대통령은 일개 당국자 지위로 격화된 소리를 들었던 것이고, 그 뒤로 삶은 소대가리, 이 말은 문 대통령을 지칭하는 야유의 표현으로 굳어져 버렸습니다. 김정은 위원장도 작년 4월 최고인민회의 시정연설에서 문 대통령에게 오지랖 넓은 중재자 촉진자 행세를 할 것이 아니라 당사자가 돼야 한다고 비꼬았죠. 김정은이 문 대통령에게 오지랖이라는 막말을 퍼부은 것입니다. 한미연합훈련이 있었던 때는 우리 정부와 군을 바보, 개, 똥, 웃기는 것, 도적 이 같은 비유를 썼습니다.
대남 선전 매체 우리민족끼리는 황교안 한국당 대표를 향해 박근혜 역도의 특등 졸개라고 했고, 나경원 원내대표에게는 못난 계집 달밤에 삿가 쓰고 나선다더니 나 두꺼운 수작을 내려놓고 있다고도 했습니다. 이번에 김여정은 청와대의 전응한 사고방식에 경악을 표한다고 했습니다. 그러면서 겁먹은 개가 요란하게 짖는다고 했습니다. 문 대통령과 청와대는 이제는 이런 욕설을 북한식 표현법이라는 나약하고 비겁한 말로 용인하면서 어물쩍 넘어가지 말아야 합니다. 똑같은 욕설로 맞상대를 할 수는 없겠지만 반대로 준열하게 꾸짖을 것은 꾸짖고 넘어가야 합니다. 대통령이 욕을 먹으면 국민들은 참담하다는 것을 잊지 말아야 합니다.